สวัสดีค่ะ สวัสดีทุกผู้ทุกคน เอฟซีที่น่าฮักของข่อยเด้อพี่น้อง ซื้อพัดลมมาให้น้องมะนาว สิเว้าเรื่องพัดลมเด้อพี่น้องเด้อ พัดลมอันนี้ค่ะ มันเป็นพัดลมของไทย ถึงมันสิหน่วยน้อยมันก็แรง เอฟซีบอกคือบ่ซื้อหน่วยใหญ่ไปเลยสาวมน เพราะว่าของข่อยหน่วยใหญ่ข่อยน่ะมันมีแล้ว อันนี้ข่อยซื้อให้น้องมะนาวตัวนี้หั่น ก็เลยเอาหน่วยน้อย ถ้าสิเอาหน่วยใหญ่ห้องมันก็แคบพี่น้องเอ้ย หน่วยใหญ่อีกอย่างมันแพง มันแพงแฮงว่าซั่นซะ เออ ขอใส่คำว่าแพงแฮง ถ้าหน่วยส่ำของข่อยนี่ ข่อยซื้ออยู่ไทยนี่ 1,000 กว่าบาท แต่ 1,200 1,300 ได้ของข่อยนี่ เออ ถ้ามาซื้ออยู่พี้มันสิตกอยู่ 2,000 กว่า พัดลมหน่วยนี้ค่ะ เออ มันสิกำไรแบบเคิ่งต่อเคิ่งเลย ข้อยก็เลยเอาตัวหน่วยน้อยๆนี่สำหรับน้องมะนาว เพราะว่าเพิ่นจั่งบ่ได้แย่งกันกับพ่อเพิ่นกับแม่ว่าซั่นซะ ว่าข่อยได้เงินข่อยสิซื้ออีกหน่วยหนึ่งนี่แหละ เพราะมีคนว่าว่าส่ำพัดลมก็บ่มีปัญญาซื้อ ก็สิเว้าก็ซื้อได้ฮอด 10 เครื่องพุ้นแหละ ถ้าเงินเดือนออกหั้นนะ ซื้อได้หลายอยู่ เครื่องละ 1,000 กว่าบาท ซื้อได้ 10 เครื่องพุ้นแหละ แต่บ่ซื้อ เพราะว่าสิซื้อมาเฮ็ดหยัง เออ ซื้อเฉพาะใช้ ถ้าสิซื้อก็ซื้ออันเฉพาะเฮาพอได้ใช้ ถ้าถามว่าปัญญามีบ่ มีปัญญา เออ ถ้าไปซื้อพัดลมน่ะ เดี๋ยวมันสิบ่ได้จ่ายงวดรถ งวดอันค่าบ้าน ค่ากิน ค่าอยากเด้ แม่นบ่ เป็นหยังมันสิมีปัญญาซื้อ ซื้อได้เบิด ถ้าเงินเดือนออกนะ แต่รายจ่ายมันต้องใช้แนวอื่น อันนี้เว้าความจริง ถ้าเว้าหยัง ถ้าเว้าอย่าเว้าใส่กันหลาย อันส่ำพัดลมหน่วยละ 200,000 ปลาย สิบ่มีปัญญาซื้อนะ มันมีปัญญาซื้อเบิดหั่นแหละ อันนี้พอดีอันผู้ใหญ่ใจดีเพิ่นฝากเงินมาให้ข่อยซื้อหมากทุเรียน ซื้อไก่ทอด เออ แล้วก็เลยซื้อพัดลมให้ลูกเลย เรื่องของเรื่องนะ ขาดเหลือก็ตื้มเอา เออ ขาดนิดๆหน่อยๆข้อยก็ตื้มเอา เออ ก็คือข่อยเว้าล่ะ ผู้ใหญ่ใจดีเพิ่นก็ให้ส่ำเพิ่นให้เด็กน้อย 400-500 ก็ว่าไป 300-400 ก็ว่าไป ทุเรียนแม่มอนก็ 300-400 ก็ว่าไป ก็ส่ำนั่นแหละพี่น้องเอ้ย ทุเรียนนี่แม่แพงเกือบส่ำพัดลมเนาะ ราคาส่ำกัน 250,000 อันนี้ก็ 250,000 แล้วก็ 250,000 250,000 บวก 250,000 เป็น 500,000 500,000 เป็นเงินบาทออกมา 800 กว่าบาทนะ ก็ส่ำนั่นแหละพี่น้องเอ้ย เฮ็ดได้ใด ข่อยก็ดีใจ ข่อยตั้งใจข่อยสิซื้ออยู่ ว่าเงินเดือนออกสิซื้อให้ลูกอยู่จักเครื่อง เออ บางเทื่อเฮามันบ่พอสิได้ซื้อดอก ซื้อหั่นวิดนี่ ซื้อนี่วิดนั่น ถามว่ามีปัญญาซื้อบ่ ถ้าว่าสิเอาเงินเดือนมาซื้อพัดลม มาซื้อเรียงกัน 10 เครื่องอะได้อยู่ แต่บ่ต้องใช้แนวอื่น หนี้ก็บ่ต้องใช้ เพราะว่าข่อยเป็นหนี้ ข่อยก็คิดอยากใช้หนี้ให้มันวิดเวรวิดกรรมข่อย เฮาใช้หนี้ เฮาเอาเงินเพิ่นมา ผู้เพิ่นให้เฮายืม เฮาใช้เพิ่น มันก็สบายใจ คนที่เพิ่นให้ยืม เวลาเฮาเดือดร้อนเทื่อหน้า เพิ่นก็ให้เฮาอีก ว่าซั่นซะ บ่แม่นสิมายืมได้ ยืมได้เทื่อเดียว ข้อยบ่เคยคิดสิหนีเด้อ ว่าเพิ่นเป็นหนี้เป็นสินนี่ ใช้เบิด แต่อย่าสุผิดสุฮ้ายกัน บอกกันดีๆ บ่มีบ่ทันก็บวกไปโลด แค่นั้นแหละ คนเฮาอย่าพามาเหยียบกันยามบ่มีอะ บ่ต้องมาอ้างผู้นั้นอันนี้ ผู้นี้อันนั้น บ่ต้องมาเปรียบเทียบ วาสนาคนเฮาแต่ละคนมันบ่คือกัน ชีวิตคนเฮามันมีขึ้นมีลง บัดมันสิมีมันก็มีแป๊บเดียวคนน่ะ บัดมันสิทุกข์ก็ทุกข์แบบแป๊บเดียว บ่มีไผฮู้นำเฮาดอก เอิ้นรสชาติชีวิต ถ้าเจ้าสิมีอยู่ซื่อๆ เจ้ามี มี แล้วเจ้าเริ่มบ่ฮู้จักความทุกข์ยาก เจ้ามีมาแล้ว เจ้ามาทุกข์ยาก เจ้าสิคิดได้เลยว่า คือข่อยตอนนี้มันเป็นบทเรียนว่าซั่นซะ บทเรียนนั่นแบบคิดหลายๆอย่างเลยพี่น้องเอ้ย เออ เรื่องเสียใจนี่ ป๊าดโธ่ บ่มีไผส่ำข่อย ข่อยคิดว่าตอนนี้ ข่อยเสียใจปั๊ดในทุกๆด้าน ในนู่นนี่นั่น เครียดเบิดทุกอย่าง บ่แม่นว่าบ่เสียใจ เสียใจเบิดทุกอย่างทุกแนว แต่เฮาสิไปเฮ็ดคิดนำมันเสียใจแล้ว เฮาสิมานอนเอามือกุมหน้าผาก ยิ่งก็บ่ต่อสู้หยังเลยบาดนี้ ยิ่งก็สิมานอนเครียด มานอนหมก บ่เฮ็ดหยังเลยนี่ ชีวิตแฮงแย่ มันมีผู้ใดมายื่นมือซ่อยเฮาได้ตลอด คนเฮาน่ะ ตนมันต้องเป็นที่พึ่งแห่งตน ยามเพิ่นโชคดีก็มีคนซ่อยก็ดีใจไป แต่คนเฮามันบ่ได้โชคดีเสมอไป คือกันกับซื้อเลขซื้อเบอร์ คันสิเว้าความเป็นจริงน่ะ คนเฮามีคนสนับสนุน คนช่วยเหลือ มันย่อมดีกว่าบ่มี มันก็ดี อีหลีเด้ แต่เราจะไปหวังแต่แบบนั้นมันไม่ได้ มันแม่นบ่หวังก็จริง แต่ว่าคนเฮาคันมีคนฮักมันดี เอาเว้าแบบนี้สิดีกว่าเนาะ คนเฮาคันมีคนฮักคนแพงสนับสนุนน่ะมันดี ตนต้องเป็นที่พึ่งแห่งตนตัวเองนี่ เออ คนเฮา เฮาบ่ฮู้ดอกใจกัน คนเฮาเว้านำกันดีๆ บุตรสิบ่อยากเว้านำก็คือบ่อยากเว้า บุตรสิบ่อยากให้คือบ่อยากให้ จากคนฮักกลายเป็นคนซังก็เป็นไปได้พี่น้อง เพราะว่าข้อยเจอมามากแล้ว ข้อยเจอมาเยอะ คนในรูปแบบใดเจอมาเบิด มาแบบโผงๆ ผางๆ เว้าบ่ม่วน แต่ใจดี มาแบบเว้าม่วน เว้าม่วน แต่พอเขาสิไปเขาก็หนีจากเฮาโลด คนเฮาน่ะ ข้อยเจอมาเบิดแล้ว ว่าซั่นซะ เพราะฉะนั้นก็ อยู่ของเฮาไปนี่ อย่าไปยุ่งกับไผเลย คือตอนนี้น่ะ ข้อยบ่กล้ายุ่งกับไผ บ่กล้าเล่นกับไผ อันนี้เว้าตรงๆ เลย บ่กล้าเล่นนำไผเลย ย้านคนเขาว่า เล่นนำคน คนเขาบ่มีแต่ว่าเฮา ว่าคนมาเล่นมากินของเฮา เฮาก็ว่าเฮาเอาเงินซื้อความสุข เขาก็ว่าเฮาเอาเงินซื้อหมู่ซื้อพวก ถามว่าทำไมต้องแคร์ด้วย กับคำพูดที่คนพูดแบบนี้ แคร์ ข้อยแคร์นะ เพราะว่าข้อยเสียความรู้สึก ข้อยไปเล่นนำหมู่นำพวก ข้อยก็บ่เคยสิเอารัดเอาเปรียบไผ เออ ข้อยก็ออกซ่อยกัน กินซ่อยกัน ใช้นำกัน กินซ่อยกัน เฮ็ดซ่อยกัน ข้อยบ่แม่นสิไปนั่งให้คนอื่นมาเฮ็ดให้ข้อยกินได้ ซ้ำว่านำข้อยนี่แหละเฮ็ดให้คนกินได้ซ้ำไป ข้อยบ่ได้เคยคิดว่า เออ มึงมานั่งกินกูเนาะ กูเฮ็ดให้มึงกิน ข้อยบ่เคยคิด เออ เงินคือกัน เรื่องหนี้เรื่องสินเฮาก็ค่อยหาซ่อยใช้ไป มันบ่ม่วนดอกการเป็นหนี้นะ การเป็นหนี้คนละคนเขาด่าเขาปล่อยนะ มันบ่ม่วนดอกพี่น้องเอ้ย มันมีแนวม่วนเด็ดขาด เขาเว้าให้คือหมูคือหมาก็ต้องยอมรับเอา บางคนเขาก็เว้าให้ บุญหัวมึงส่ำใดแล้วได้เงินได้คำนำกู เขาก็เว้าปานนั้นแหละ ความศักดิ์ศรีความเป็นคนน่ะมันบ่ได้มีแล้วพี่น้อง แต่เฮาก็อดเอา เฮาได้ยินมาเฮาก็อดเอา ย้อนว่าเฮาเป็นหนี้เขา ยอมให้เขาเว้าให้ทุกอย่าง คำดูถูกแล้วมันเฮ็ดให้เฮาเจ็บคือสิตายนี่ คำเว้าน่ะ เออ แต่มันเฮ็ดให้เฮาแบบ ถอยห่างซะดีกว่า จบ ฮอดมื้อก็ใช้ไป ต้องเว้าถึงกัน ในด้านบ่ดี คิดแต่สิ่งดีๆ ซะ ข้อยนี่ฮักคน ข้อยบ่เว้าใส่คนได้ นิสัยข้อย ถ้าซ่อยคนข้อยก็บ่เว้า มีแต่ว่า เออ ถ้าให้ยืมแล้ว มีความรับผิดชอบ เออ ฮอดมื้อแล้วก็ใช้ แค่นั้น แล้วบ่ต้องเว้ายาว คนเฮาน่ะเป็นอันนั้น เว้ายาวน่ะ มันเฮ็ดให้เงินตัวเองเกลียดตัวเองตั๊ว คือเขาว่า เงินมันคมยิ่งกว่ามีด พัดลมนี่คือกัน เอฟซีคือกัน เออ เอฟซีจากทางใด คือมื้อก่อนเห็นเว้าว่าสิไปซื้ออยู่ว่าซั่น เอ้า ก็ย้อนว่าเว้าสิไปซื้อก็สิซื้ออยู่ ก็เฮ็ดแนวใดผัดบังเอิญผัดเพิ่นอยากซื้อก็เลย เอ้า เพิ่นมีเอฟซีฝากเงินมาให้ อยากซื้อให้ก็ซื้อเลยซะบัดนี้ ปกติก็สิซื้อเงินเจ้าของหั้นแหละพี่น้อง เออ เงินร่ำคำเดือนออกก็สิซื้อให้ลูกอยู่จักหน่วย หน่วย 400-500 200-300 ก็ได้ปัญญาซื้ออยู่ดอก ถ้าสิเอาเงินเดือนทั้งเดือนซื้อเบิดเลย พัดลมมาเรียงกันก็ได้อยู่ดอก 10 เครื่อง เออ บ่ต้องใช้แนวอื่นได้ ซื้อพัดลมแล้วก็มานั่งแนมเบิ่งพัดลม ถ้ามาอยากเฮ็ดสักคนว่าเฮาบ่มีปัญญาหั้นนะ เออ เขาเอิ้นผีบ้าแบบนั้นฮะ ถ้าสิไปคิดแบบนั้นฮะ บ่ดีเจ้าของ เออ เอาเงินออกมา 10,000 กว่าบาท ไปซื้อพัดลมเบิดซะ 10 หน่วย เบิดแล้ว เงินออกมา 10,000 กว่า 20,000 เบิดแล้วเด้ นั่งเบิ่งพัดลม เอามึงเฮ็ด เอามึงเบิ่งเอา ว่าหนึ่งว่ากูบ่มีปัญญาซื้อ บัดนี้ เอามึงเบิ่งเอา บัดนี้ เออ นี่แนวอื่นมันหมู่ถามเนี่ย อยู่บ่ได้ใส่เขา มันเป็นอันนั้นได้พี่น้องเอ้ย มันสิเว้าใส่กันเท่าของเล็กๆ น้อยๆ นะ เรื่องอาหารการกินนี่คือกัน เออ เมื่อก่อนนะไม่กินหรอกแบบนี้นะ แล้วก็ไปเอาคลิปเก่าที่สมัยเฮามีเงินมีคำมารีเทิร์น สมัยนั้นสมัยไม่ได้เป็นหนี้ สมัยทำยูทูบ ยูทูบก็จ่ายเงินเดือนเยอะมาก ว่าซั่นซะ ยอมรับว่าเยอะมาก นั่นแหละ ข้อยก็ว่าข้อยผู้หนึ่งละบูมสมัยน่ะ ข้อยมาเสียหลัก ก็สิมาเสียหลักย้อนซื้อดินเฮ็ดเฮือนเฮ็ดซานนี่แหละ หลายอย่างหลายแนว พอเริ่มจากซื้อดินเฮ็ดดอกเฮ็ดเฮือนแล้วก็เริ่มเป็นหนี้เป็นสินบาดนี้ เริ่มมาเลย ถ้าข้อยตัดสินใจ ข้อยคิดอนาคตตั้งแต่แรก จ้างข้อยก็บ่ซื้อที่อยู่หั่นน่ะ เฮือนข้อยก็บ่เฮ็ด ปานนี้ข้อยก็มีเงินเต็มธนาคาร เงินออกดอก เช่าเฮือนอยู่ไปมื้อๆ ไปนี่ยังสิมีความสุขกว่า พอมาซื้อดินปุ๊บ มาเฮ็ดเฮือนปั๊บ เฮ็ดเฮือนเงินบ่พอก็ต้องไปกู้หนี้ยืมสินมาเฮ็ด นั่นแหละ คิดแต่ว่ารายได้มันสิคงที่ คิดแต่ว่ารายได้มันสิคงเดิม นี่ล่ะคนเฮาน่ะมันบ่ฮู้อนาคต มันฮู้แต่ปัจจุบัน มันเลยเฮ็ดให้ชีวิตเฮาเสียหลักบัดนี้ฮะ เออ คิดแต่ว่า เออ รายได้ยูทูบกูโอเคนะ กูพอได้จ่ายได้ พอมีปัญญาได้อยู่ เออ นั่นแหละพี่น้อง เฮ็ดตัวเอง อันนี้เฮาบ่ได้โทษไผดอก เฮาเฮ็ดตัวเอง ย้อนอยากให้มันแล้ว เออ สรรหาเอาแต่หนี้เอาแต่สินมาใส่เจ้าของ มันก็เลยเป็นดินพอกหางหมูบัดนี้ มันก็เลยรวมๆๆๆๆ กันเลย มันเลยบ่เป็นสุขเลย เออ ก็เลยต้องตัดสินใจขายใช้หนี้ใช้สิน ปานนั้นก็ยังเป็นหนี้ ขายก็ขายในราคาถูกๆ นั่น ที่คนอื่นเขาบ่ขายกัน ย้อนหยัง ย้อนจิตใจมันบ่อยากอยู่ในจุดนั้นนะพี่น้อง ถ้าจิตใจมันบ่อยากอยู่ในจุดนั้น มันก็เฮ็ดให้เฮาเฮ็ดได้เบิด บ้าคลั่งได้ เฮ็ดได้เบิด โดยสิบ่ต้องเสียดายหยังทั้งสิ้น ถ้าใจมันคิดบ่อยากอยู่อะ ขอแต่ว่าได้ขายว่าซั่นซะ อ่ะ ว่าส่ำนี้ล่ะเด้อพี่น้องเด้อ พอพูดความเจ็บปวดนี่บ่อยากรื้อฟื้นมันดอก มีแต่ว่าให้มันอยู่ในใจนะ เป็นบทเรียนเอา อันใดดีอันใดชั่วก็คิดเอาพี่น้องเอ้ย ต่อไปนี้ต้องมีสติ คือพี่น้องว่า ใช้ชีวิตอย่างมีสติต่อไปนี้ แต่ว่าสิมาให้มีสติในการด่าคนนี่ หยุดสติไม่ได้นะ มาแบบไหนไปแบบนั้นนะ ไม่ได้นะ อันนี้ยังคงลุยต่อไปจ้ะ เออ ท่านสิว่าโต้วาทีบ่ ถ้ามันความคิดเห็นบ่ตรงกัน เว้าแล้วบ่ถูกใจ แล้วมันแทงหัวใจกู กูต้องสวนคืนว่าซั่นซะ แต่ว่าเรื่องการใช้ชีวิตนี่อาจจะมีสติมากขึ้น ระมัดระวังในการคบคนอีก บ่แม่นธรรมดาเด้ต่อไปนี้ ในการคบคนก็สิระวังอีก การใช้เงินใช้สอยก็สิระวังอีก สิ่งเดียวที่เราอยู่ได้ เฮาต้องประหยัดว่าซั่นซะ โอเคเนาะพี่น้อง เบิ่งเด้อกดแนวใดอันนี้